정말 한편으로는 반갑고 한편으로는 여러분들을 보니까 정말 이 뻥 뚫린 가슴이 울컥합니다. 이번 총선 실패는 인천 상륙작전의 실패나 마찬가지입니다. 그 아픔을 저는 앞으로 당대표가 돼서 질질 끌고 있는 이재명 무시막지한 중대 범죄 혐의자 사법처리 결론이 하루빨리 나올 수 있게 해서 우리 인천의 총선 때 한을 풀겠습니다. 그 가장 책임이 큰 사람 바로 저입니다. 돌덩이 치우겠다고 2월 16일 날 선언을 하고 딱 두 달도 못 뛰었죠. 한 달 반 뛰었는데 돌덩이는 못 치우고 몸무게만 10kg 빠졌습니다. 근데 이런 생각을 해봅니다. 그때 제가 이재명과 1대1로 붙는 그 역할보다도 우리 당의 공책이나 당의 정책이나 총선 전략을 많이 했더라면, 그리고 한동훈 위원장은 높은 국민적인 인기와 참신한 이 새로움을 가지고 정말 그 선거의 응원단장으로서 선대위원장 이렇게 역할분담을 했으면 결과는 어땠을까 하고 이미 지나버린 그런 우리 실패를 계속 곱씹어 보고 있습니다. 여러분 아시다시피 저는 2000년에 한나라당의 소정파로 영입 때 우리 한동훈 위원장이 되면 24년인 줄 알았더니 25년 선배더라고요. 대학을 10년 선배지만 우리가 잘 키워야 되는데요. 저는 대선 5번 치렀습니다. 2번은 졌고요. 노무현, 문재인 그때 번에 졌고 3번은 이겼습니다. 이명박, 박근혜 대통령, 그리고 윤석열 대통령을 만드는 그때마다 성공을 했는데, 대통령을 만드는 것, 그리고 집권 여당이 대통령과 각 세우다가 10년씩 야당을 해야 되는 그 아픔을 저는 2번씩이나 겪어봤기 때문에 정말 요즘 걱정이 많습니다. 그래서 우리가 키울 인재는 다 키우더라도 당과 정이 혹시라도 각 세우다가 충돌할까봐 당원들이 조마조마한 그런 상태는 안 된다고 생각합니다. 우리 당은 똘똘 뭉쳐서 무시막지한 이재명과 조국 야당의 여러 가지 정치적인 그런 공세를 우리 막아내고, 대통령이 어려울 때일수록 쓴소리는 하되 가족회의의 목소리는 담장 밖으로 나가서 동네에서 우리 집을 잡아먹으려는 그 엉뚱한 놈들 좋은 일을 시키면 안 된다고 생각합니다. 제가 쓴소리 담장이 돼서 민심을 전달하고 당과 대통령이 함께 바뀌는데 제 모든 용기와 열정을 바치겠습니다. 그리고 국정 지지율을 해보자면요, 여론이 지금 드세다고 해가지고 뭐 야당판 내지는 뭐 짜장반, 짬뽕반 이런 식으로 뭐 짜장면 뭐 이런 걸 내걸어가지고 될 수가 있는 게 아닙니다. 야당 원편에 대해서 사법시만 빨리 오게 하고 똘똘 뭉쳐서 막아내고 민생을 살려야 됩니다. 이미 말씀드렸습니다만요, 금리 빨리 내려야 됩니다. 물론 기준금리는 한국은행이 환율이나 이런 때문에 함부로 내릴 수는 없어요. 하지만 자영업자, 그 다음 고정 월급으로 사는 직장인 이미 연끌 대출 받아가지고 매월 그냥 50만원, 100만원 이자 나가는 우리 연끌족들, 그 다음 아직 제대로 일자리 못 구하고 알바로 연명하고 있는 우리 수많은 청년들, 여기에는요 지금 카드 돌려받기로 가다가 신용불량자 되면요 우리 사회 더 흉흉해지고 돈이 더 들어가죠. 그래서 계층별, 재무 원인별로 우리 금리가 완전히 내려갈 때까지 맞춤형 대책 이거 해서 우리 국민들이 우리 윤석열 대통령, 국민의힘 정부 우리 금리 세계적으로 금리 높고 하지만 우리를 위해서 정말 좋은 정책을 해주는구나, 저는 이미 보관이 서 있고요. 이거를 우리 대통령과 경제부총리에게 건의하고 토론해가지고 하루빨리 금리 인하, 금리 부담 인하를 국민들께 선물로 배달해 드리겠습니다.
GTX 김포에서 부천까지 끝낸다는 거예요. 이유가 뭐냐? 돈이 없다는 거예요. 그렇게 돈 풀어서 보내는데 자기네 텃밭에는 그냥 퍼주기를 하면서 돈이 없다는 이유로 또 무슨 얘기냐면 그게 서울로 지나가면 서울 강남 부자들만 좋아진다는 이유로 그렇지 않습니다. 지하철을 저기 부천운동장에서부터 하남까지 뚫어줘야 거기 북적거리는 교통의 혼잡이 해소되고 수도권의 경기도의 동쪽과 서쪽 그리고 우리 인천과 서울 수도권 전체가 일자리와 돈의 흐름 이게 그리고 사람의 흐름 이게 사통팔달로 연결이 되는 거죠. 그래서 제가 국토교통부 장관을 맡아서 제가 대통령 정책본부장으로서 캠프 때 세운 모든 공약과 국정과제 제가 국토교통부 몫은 제가 100% 정확히 말씀드리면 150%를 하고 나왔습니다. 100%는 뭐냐? 우선 GTX 양쪽 Y자 제가 다 확정시켰죠? 기부선이 아니라 수도권의 서쪽 끝에서 동쪽 끝에까지 심지어는 원주 칠전까지 시원하게 뚫는 GTX 확정 짓고 나왔습니다. 인천대교, 영종대교 지금 안 계시죠? 지금 이제 의원님 안 오셨는데, 표준영 의원님 안 오셨는데 그거 몇십 년 동안 IMF 때 돈이 없어서 외국 자본 끌어들여다가 이 수익 보장해주는 바람에 비싼 통행료 계속 25년간 내고 있었습니다. 20년간 내고 있었습니다. 어떻게 했습니까? 제가 인천공공사, 도로공사 끌어들여가지고 자, 돈 내시오. 지금 30년 상환으로 되어 있는 거 40년은 늘립시다. 그러면 상환 부담이 줄어들고 그러면 그 공기관들의 적자가 어떻게 될 거냐? 기재부 설득해가지고 여기에다가 미천 자본을 우리가 더 넣어줄 테니까 출자를 해서 민간 기업이 투자한 거를 갚아버리고 공기업의 돈 그걸로 우리 이자를 갚자. 이자도 낮추고 그래서 인천 주민들에게는 무료, 영종도 주민들에게는 무료, 그리고 출퇴근族들에게는 반값 이렇게 해서 우리 인천이 공항이 있고 인천항이 있고 고속도로가 있고 지하철이 있는데 이 부분 네 가지 전부 제가 국토교통부 장관으로서 전부 획기적으로 업그레이드 시켜놨습니다. 아시죠? 그리고 인천공항공사가 맨날 엉뚱한 지방 사람들이 하더라고요. 제가 여기서 비밀 하나 공개하겠는데요. 우리 지금 인천공항공사 사장이 임명은 대통령이 하는데 그 제청은 국토장관이 하는데요. 제가 다른 후보 다 시키고 야 인천에 있는 공항공사는 인천 사람이 해야지. 그래서 이름 얘기 안 하겠습니다. 누군지 아시죠? 물어보세요. 이건 역사가 증언하는 겁니다. 100% 진실입니다. 제가 추천했습니다. 앞으로도 할 일이 많습니다. 우리 경인 고속도로 저거 고속도로입니까 저거? 저거는 대한민국 최초의 고속도로인데 워낙 오래되다 보니까 이미 국도 기능도 못합니다. 그 고속도로보다 더 빠른 길들이 옆에 수도권 순환 쫙쫙쫙 있어요. 근데 저거를 아직도 돈을 받고 있어요. 이거 지하화하고요. 저거는 무료로 전환을 할 겁니다. 대신 저걸 무료로 해주면 울산도 무료로 해달라고 그러고 전국에서 달려들기 때문에 야 이거는 논리를 세우자. 우리가 외부적으로 결정한 건 아닙니다만 내부적으로 유력한 안 중에 하나가 저거 고속도로 지정을 해제해버리자. 왜냐하면 고속도로 지정을 해제하면 뭐냐면요. 고속도로는 다음으로 이 진입벽을 쳐놨잖아요. 이거 해제하고 옆으로 국도처럼 만들어버리고 그 밑에 지하화해버리면요. 여러분 경인 고속도로요. 돈 안 내고 다닐 수 있습니다. 그거 제가 이미 정치작업을 다 했기 때문에 제가 뭐 당대표가 되도 할 거고 뭐 설사 제가 다른 일을 맡게 되더라도 그거 무조건 하겠습니다. 왜냐? 저도 인천 사람입니다. 그죠? 마지막으로 한 가지 말씀드리겠습니다. 우리 인천 14개 당협입니다. 우리 윤상현 선배님, 배준영 의원님 딱 보니까요. 농촌 필승, 그리고 외지인이 들어온 도시에서는 필패, 그리고 정말 이 저소득층 어려운
분들이 많은, 그리고 먼 거리에 출퇴근하는 분들이 몰려 사는 것은 필패. 이러다 보니까 인천 상륙작전이 지금 실패를 했는데요. 우리 12분이 지금 원외입니다. 지금 앉아있는 거 보십시오. 인물로 보나, 나라를 위한 국가관으로 보나, 그리고 국민들을 섬길 수 있는 어떤 겸손한 봉사의 자세로 보나, 민주당 의원들보다 빠지게 모르겠습니다. 그렇다고 해서 우리가 국민을 원망할 수는 없습니다. 우리가 잘해야죠. 예, 장사가 안 되면 주인이 반성해야지 손님 탓하면 안 되겠습니까? 그래서 어떻게 해야 되나? 저는 우리 원외 위원장들이요, 앞으로 정부의 장차관, 그리고 공공기관, 그리고 우리 정부와 연결된 많은 우리 우파, 우리 사회봉사 내지는 그런 기구들이 있습니다. 여기에 정말 경력도 더 키우고, 그래서 주민들이 볼 때, 야, 비록 선거에는 떨어졌지만 저 사람을 일을 시켰어야 우리가 더 좋은 게 아니냐, 이런 거를 우리가 다지고요. 이제 2년 뒤에 지방선거 도전해야 될 사람들 많이 있습니다. 이거를 정말 당원을 많이 모집해오고, 지역 주민들에게 정말 우리 대통령과 우리 국민의힘, 그리고 대한민국의 우파, 자유우파의 가치를 위해서 정말 몸을 던져서 말로, 몸으로, 발로 뛰면서 싸우는 이런 사람들의 그 싸움의 평가를 받아서 이런 사람들이 지방선거에서도 공천의 우선권을 받게, 이런 당. 그래서 싸우는 사람을 우대하고 앞장세우고 헌신하고 당을 오래 지켜온 사람들에게 우선권을 주고, 그리고 새롭게 오는 사람은 저게 무슨 인간관계, 인맥 때문에 왔는지 수상한 게 아니라, 새로 들어오는 사람들은 싸울 수 있는 그런 어떤 전투력과 어떤 정책 비전과 그런 것들을 철저히 컨테스트해서 공개 경쟁을 통해서 시민들을 들어오도록 이렇게 당을 바꿔야 된다고 생각합니다. 저 그런 당 만들겠습니다. 지금 여기 다 해버리면 저 이제 TV 토론 6번 할 거거든요. 합동연설에 5번. 그래서 9일날부터 그 투표가 시작되는 19일부터 22일까지 4일 동안 투표를 해요. 23일날 발표를 하고요. 지금 그러니까 11번의 합동연설과 TV 토론을 해야 되는데, 오늘 다 공개해버리면 이 경쟁자들한테 이게 다 이게 미리 정보를 알려주는 거기 때문에 이 정도 맛배기로 말씀드리고요. 자, 다음번에 인천 상륙작전은 우리 반드시 이겨서 대한민국 구하고 국민의힘 우리 구해내시네요. 고맙습니다.